สวัสดีจ้า มาพ้อกับสาวสวยเลยจ้า มื้อนี้เมนูตำนี่ล่ะจ้า ตำแตง ตำแตงใส่ขนมจีน มาเด้อจ้า มาแซ่บๆนำกัน ตำแตงใส่ จักสิกินหยัง แล้วก็มีปีกไก่มานำ มาจ้า ใส่ซอสเด้อบัดนี้ ขนมจีนจนมุน นัว ตำขนมจีนจนมุน มันก็ตักขนมจีนบ่ได้ล่ะ ใส่มือคือเก่านี่ล่ะ เพราะว่ามันจับขนมจีนบ่ได้ ปีกไก่ คนเปิดตู้เย็น ออดๆ แอดๆ เอิ้นลาวกินตำแตงนำ ลาวบ่กิน แซ่บขนาด มะเขือ กรอบ มื้อนี้ตำค่อนข้างสิเผ็ด ครับ ผักมันอ่อนมากเลย กรอบ เผ็ด เผ็ดฮะ สำหรับคลิปนี้ก็ฝากกดติดตาม กดไลค์ กดแชร์ กำลังใจสาวสวยเด้อจ้า พ้อกันใหม่คลิปหน้าจ้า